విశాఖ స్టీల్ ప్లాంట్లోని బ్యాటరీ 3లో భారీ అగ్ని ప్రమాదం జరిగింది. రాత్రి 2:30 305 నంబర్ ఓవెన్కు ఛార్జింగ్ జరుగుతూ ఉండగా లిఫ్ట్ అవ్వకపోవడంతో సమస్య తలెత్తింది. ఈ లోపం కారణంగా ఓవెన్ నుంచి వచ్చిన అగ్ని జ్వాలలు ఛార్జింగ్ కారును వ్యాపించాయి. దీంతో ఛార్జింగ్ కారు, దానికి అనుబంధమైన ఎంసీసీ పూర్తిగా కాలిపోయాయి. అప్రమత్తమైన సిబ్బంది వెంటనే స్పందించి దగ్ధమైన కారును మరో ఛార్జింగ్ కారుతో సెట్టింగ్ చేసి పక్కకు తరలించారు. ప్రమాదం ప్రభావంతో మొత్తం షెడ్యూల్లో ఉన్న 22 సింక్స్లో కేవలం 18 పుస్టింగ్స్ మాత్రమే పూర్తయ్యాయి. ప్రస్తుతం పరిస్థితి సాధారణ స్థితికి చేరిందని, బ్యాటరీ 3లో పుస్టింగ్స్ మళ్లీ సాధారణంగా జరుగుతున్నాయని ప్లాంట్ అధికారులు తెలిపారు.